তে আমি কোরআন শরীফ থাকি তো বেটিন্তর ওয়াজ করমু, তে ইগু নয়া অইবো না নি? বড় করি মাতউক্কা। কারণ যত ওয়াজ অয় আজকাল খালি জিহাদ, মাইর, দরবার, এই সেই, সর্বনাশ তো আমরারে কররা বেটিন্তে। মাতো না কুন্তা। আর বেটিন্তে আমরারে সর্বনাশ কররা না, আমরা বেটিন্তরে দি সর্বনাশ করাইয়ার। কথা ঠিক নি? আমার বউ যদি আমি আখটাই, তে তাইর বাপর ক্ষমতা আছে ফুলখালি বাজারো যাইতো? হ্যাঁ? আমার বউরে যদি আমি কই, "তুই পর্দা ছাড়া বারইস না, বারইলে তিন তালাক", ইখান কইতায় পারো, তোর বাপর বাড়ি গেলে তিন তালাক, তোর বইনর বাড়ি গেলে তিন তালাক, ইখান কইতায় পারো না নি? বেপর্দা যদি বারস তে তুই আমার বউ নায়। ধমকমূলক শব্দ দেওয়া যায় নি না যায় না? আও কইতে ডরাইয়ার মুফতি সাব ঘরো। এইন খুব গাঢ় মুফতি। আল্লায় হায়াতো বরকত দেউক্কা, হকলে আমিন। তাইন যেনো ওয়াজো যাইন মাসাইল বয়ান করইন। আমরা সবে বুঝি যে আমরা ইতা হকল বাহরুল উলুম কুরবে খুদা শেখে মদনী। কেউরর ইলমর কুনু অভাব নাই, কেউরর একটা মুসলাও জিকায় না। আর টাটা ফালাই দিয়ার আমরা আমরার বেটিন অগুইন্তরে বেপর্দা করিয়া। তে আর কোরআন শরীফর ওয়াজ যখন হুনছো, আমি কোরআন শরীফর ভিতরে তনি এক বেটি বার করি আনলে মানবা নি আপনারা? মানবা নি? কোরআন শরীফর ভিতরে এখন বেটি আছইন নি? আছইন। কোরআন শরীফর ভিতরে এক বেটি আছইন। কউক্কা চাই নাম কিতা? মাশাআল্লাহ, অউ তো হকলে কইলা। মরিয়ম আলাইহিস সালাম কওয়ার মাঝেও মুফতি সাবর ফতোয়া আছে যে এইন তো কুনু নবী নায়। আল্লায় বেটিন্তরে নবী বানাইছইন নি? মাতইন না কেনে? আমরা তো বেটিন্তরে প্রধানমন্ত্রীও বানাইয়ার, শিক্ষামন্ত্রীও বানাইয়ার, স্বরাষ্ট্রমন্ত্রী বানাইয়া বেটির অর্ডারে ফিটাইয়ার। মাতইন না কেনে? আমরা তো আছি বেটিন্তর তলুয়া অইয়া। কারণ আছে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এক জাতর বদদুয়া করিয়া গেছইন, যে জাতিয়ে তারার রাষ্ট্র ক্ষমতা মহিলার আতো দিলায়, ই জাতি কুনুদিন উন্নতি লাভ করতো পারে না। ইখান নবীর কথা, তুমি ঠিক কইলে কও আর না কইলে না। কার কথা ইখান? আমরা বউত বছর থাকি একবার খালেদার গেছে দিছি আর একবার হাসিনার গেছে। মাতো না কেনে বা? কুনু বেটার আতো দিছি না। আমেরিকা অইলো গণতন্ত্রর মা। আপনারার যার যতদিনর বুঝ অইছে, এ পর্যন্ত কউক্কা চাই আমেরিকাত কুনু প্রেসিডেন্ট বেটি বানানি অইছে নি? জি? তারা বানায় না। বানায় কে? মুসলমানে। ইন্দোনেশিয়া বেটি বানাইলিলো প্রধানমন্ত্রী, মালয়েশিয়া বেটি বানাইলিলো প্রধানমন্ত্রী, বাংলাদেশে বেটি বানাইলিলা প্রধানমন্ত্রী, পাকিস্তানর ভুট্টোর ফুড়ি অইগেলো প্রধানমন্ত্রী, খালি তো মুসলমানর দেশো নায়। রাসুলুল্লায় ফরমাইয়া গেছইন, যে জাতিয়ে তারার রাষ্ট্র ক্ষমতা বেটিন্তর আতো দিলাইবা, লান ইউফলাহা, এরা কখনো সফলকাম অইতো পারতো নায়। ইতার সড়ক ভাঙ্গা থাকবো, ইতার রাস্তা ভাঙ্গা থাকবো, ইতার ট্রেজারি থাকি টেকা চুরি অইবো, ইতারে মারি মারি খাইয়া একটায় টেকা ব্যাংকত না থইয়া বাক্সত থইবা, সন্দুক ভরিয়া থইবা, চাউল চুরি করি নিয়া ফুকরিত ফালাইবা, সয়াবিন তেল চুরি করি নিয়া বক্স পালঙ্গর ভিতরে হারাইবা। ই জাতি কুনুদিন উন্নতি লাভ করতো পারতো নায়। কথা ঠিক আছে নি না আছে না? বিরাদরানে ইসলাম, আগে আমরার বেটিন ঠিক করা দরকার। না, 3000 মানষে যুদি ভোট দেইন আর অন্তনে হিসাব করিয়া একজনে বেশি পাইলে তে পাস না ফেল? তে ইলেকশন আইলো, আর বেটিন্তরে টানিয়া ঘর থাকি বার করা আরম্ভ অইলো। ঈদর বাজার আইলো, বেটিন্তরে টানিয়া, "ধর নেও, তুমি তুমার লইলেও পছন্দ করে।" তাইন লাড়ার ভাই মুসন। তাইন পছন্দ করতা পারইন না। বেটি পছন্দ করি আনতা পারছইন, অইলে বেটির কাপড় পছন্দ করি আনতা পারইন না। তাইন লাড়ার ভাই মুসন। তাইনও কাপড় আনিয়া দিলে বেটিয়ে কয়, "ইখান কিতা আনছো? লাঠি যা লাখান লইয়া আইছো।" মাতো না বা। কিন্তু শরীয়তর তো রসুলুল্লায় ফরমাইলা, জামাইয়ে যুদি এক জিনিস আনিয়া দেইন আর বউয়ে অখানরে স্বাগত জানাইন, তে ই জামাই আর বউর সংসার ইগু বেহেশতি সংসার অয়। তে তুমার বউ যখন, আমার বউ যখন, তুমার ফুড়ি যখন, আমার ফুড়ি যখন বেপর্দা অবস্থায় বাজারো চক্কর দিবো, আর 12 বেটার লগে মাতবো, আর 12 বেটার বাতাস খাইবো, ই বাতাস খাওয়ার বাদে ইগুর মাঝে আর প্রকৃত মানুষত্ব রইবো নি? তুমি তুড়া মাতলে কইবো, "দেলাস না তে, দেখি তোর বাপর ঘরো আছে তে দেলা।" কারণ তুমি অত বড় এক ভিটাত থাকো, ভিটা ইখান বেচলে 1-2 লাখ মিলবো। আর বেটি হুয়াক করি মোহর দিয়া বই রইছো 5 লাখ 5 টেকা। মাতো না কেনে? অখন ভিটায় আর তুমি বেচি দিতায় পারতায় নায়। যেমনে হাসিনার কোর্টো গিয়া বিচার দিবো, বাধা হয় ইন্ডিয়াত যাইতায় আর না তাইরে আনতায়। মাতো না কেনে বা? বেআক্কলর দল অইগেছি গি আমরা। খালি ওয়াজ কতখান করাইলিলেউ যে বেহেস্তর সার্টিফিকেট পাইলিবায়, ইলা নায়। ওয়াজ অখনিন তোরে কামো লাগানি লাগবো। বর্তমানে আমরার দেশো ধনর অভাব আছে নি? মাতো না বা? শিক্ষিতর অভাব আছে নি? ধনীর অভাব নাই, শিক্ষিতর অভাব নাই, জ্ঞানী গুণীর অভাব নাই। অউ যে আগেদি চেয়ারম্যানি মেম্বারি ইলেকশন আর দেখবায় এক গাঁও তনে পাঁচজন খাড়া। মাতো না। যোগ্য ব্যক্তি অমুক ভাই, কুদাল মার্কায় ভোট চাই। আছে না, আছে না? তুমরা হাসিরায় না। এই যোগ্য ব্যক্তি, যোগ্য না অইলে বেটা মেম্বারিত খাড়া অইলো নি? এবলা আমরার দেশো যোগ্যর কুনু অভাব নাই। ঠিক অলাখান, সন্ত্রাসীরও, মাতো না, অভাব নাই। চুর ডাকাইতর, ঠগাঠগির, বদমাশ কমিটি লিমিটেডর অভাব নাই। কে করে? ইতা কে করে? দিনদার পরিবারর কুনু ছেলে করে ইতা? মাতইন না কেনে? সন্ত্রাসী করে, মাদ্রাসার পড়নেওয়ালা টাইটেল পাস পুয়ায় গিয়া করে, মাতো না বা? হাফিজ সাবে করে, কারি সাবে করে। সারাউ তো দেখা যায় কোরআন থাকি হরাইল যে কুনু গুণ। মাতো না রে। ইগুন কোরআন থাকি হরাইল কেনে? মা বাজারি। মাতইন না তে। মা বাজারি, তাইন টাউনো গিয়া মদিনা মার্কেট বাজার করইন। আনুটি ব্যাগ লইলা আর গাড়িত উঠলা আর অত দৌড়ো চলো। জামাই বিদেশ, টেকার বান্ডিল। হি হালা মররা, আতর খাল নাই, খালতার কাম করতে করতে। মাতো না। আর বেটিয়ে খালি পিনপিনি ডাকার। গাঁওর হুরুছা কিছু বন্ধু বান্ধব লইয়া মাঝে মাঝে পার্টিও করে। মাতো না বাবা। দাওয়াতিও তা নিয়া খাওয়ার। এরে তো, এই আমার স্যার গো ভাই, এই আমার বড় মায়ার মানুষ, এই আমার তা। কত খাতির। সব খাতিরানা বেটিয়ে দেখা। আর হি বাড়ুয়া মরি যাইরা হিনো কাম করতে করতে। 4 বছর অইয়া আছে, আবো হুরুতার মুখ দেখছইন না। মাতো না। আর বেটিয়ে তানরে থইয়া কতর মুখ দেখের। মাতো না। আপনারা পুকুরিত যেন বা খামারো মাছ জিয়াইন, কয়দিন বাদে বাদে জাল দি বাড়িয়াইন না নি? মারবা লাগি নি? তে কও, বড় করি কও। জালর বাড়ি খাইলে মাছ কিতা অয়? বড় অয়। অলা বেটাইন্তর বাড়ি খাইলে বেটিন্তর জ্ঞান অয়। কথা বুঝাইলায় না? বেটাইন্তর গেছে বেটিন্তর আকল বাড়ি যায়। ও বাবা অকল, সমাজ কই যার? তো আগে কইয়া গেছইন কাসেমী সাবে। সিন্নি মসজিদো আইলে দেখা যায় এন্ডার শুকনা লাগাইল যেগু রইছে, হগু বগলো করি লইয়া মসজিদো আইছে। মাতো না তে, চান্দা বাড়াইতো। আর একটা দিন তারে মসজিদো দেখতায় নায়। মুসলমান, মুসলমান, হ্যাঁ, মুসলমান ঠিক, কিন্তু প্রকৃত মুসলমান ইগু সিন্নি খাওরা। কুরবানির ঈদ আইছে, 15 দিন আগ থাকি দেখো ফিরিজ দাঁড়ানি আরম্ভ অইছে। সারা বুড়ির তো। মাতো না কেনে? ফকির বেটা আইন যদি তে মাজর হাড্ডি এগু দিল, তাইন মুসলা হইতা কই আর দাঁতও নাই, তান তো নাই, ও নাই গো খাইতা কিলা। লইয়া যাও। নাইনসাফে আমরারে বেড়ি দিছে। রহমতুল্লিল আলামিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, সাত গুরু মানষরে আল্লাহ তাআলায় হাশরর ময়দানো তান আরশর ছায়ার তলে জাগা দিবা। মায়া করি, হুয়াক করি আনিয়া জাগা দিবা। এর মাজর পয়লা দল অইলা আস-সুলতানুল আদিলু, ক্ষমতাশালী যে মানুষ বিচার করে ঘুষ খাইয়া। মাতইন না কেনে? তে কিলা? ইনসাফর সাথে। সুবহানাল্লাহ, বড় করে কউক। যে বিচারকে বিচার করইন ইনসাফর সাথে, আল্লায় কইলা, আমিও বিচারক, তুইনও বিচারক, তুইন বিচার করছত আমারে ডরাইয়া, এরলাগি আমি আইজ মায়া করিয়া আমি বিচারকর আরশর ছায়ার তলে তোরে জাগা দিলাম। ভয় নাই। 2 নম্বর কইলা, শাবুন নাশাআ ফি ইবাদাতিল্লাহ। বালিগ অওয়ার পরে কুনু ফুড়ির কাপড় ধরি টান দিছে না, কেউরর ফুড়ি ভাতিজিরে সিঁড়ি দিছে না, মোবাইল নম্বর জোগাড় করার চিন্তা করছে না, মিস কল মারছে না। তার ইজ্জতরে হে রক্ষা করি, তার লজ্জাস্থানরে হেফাজত করি চলছে। যে যুবক পাঁচ ওয়াক্তর নমাজ পড়ছে, পর্দা রক্ষা করছে, আল্লার হুকুম মানিয়া চলছে, আল্লায় ফরমাইন, ই সময় তো তোর জাজ দেওয়ানিত আছিল, আমারে ডরাইয়া যখন তুই তোর জাজরে কন্ট্রোল করছত, ব্রেক করছত, এর কারণে আমি মায়া করি আইজ তোরে স্পেশাল ভাবে আমার আরশর ছায়ার তলে জাগা দিলাম। ইতা মানুষ পয়দা অইতা কেন তো নেই। আপনে যুদি রুইন আমড়া গাছ, আর রায়পুরি সাবরে গিয়া কইন দোয়া করইন যেন হুজুর আমার অগুতায় আপেল ধরতো। রায়পুরি দোয়া করতে করতে মরি যাইবা, অইলে গিয়া আপেলর ফুল ফালাইবা। মাতো না কেনে? কারণ রুইছো কিতার গাছ? আমড়ার গাছ। আমার বউ বেপর্দা, আমার ফুড়ি বেপর্দা, আমার বইন বেপর্দা, ইগে নমাজ পড়ে না, পর্দা করে না, শরীয়তর হুকুম আহকাম মানে না, ইতার প্রতি আমার খেয়াল নাই। বছর ফুর্তি এগু ফাইরা, বছর ফুর্তি এগু ফাইরা। দোয়া করইন না, আটুয়া। লে আটুয়া নায়, তুমার আট আজরাইল। মাতো না কেনে? যেমনে তুমি বুড়া অইবায়, লাত্তাইয়া এগুনতে এগু উঠিয়া যাইবো হউর বাড়ি, আরোগু বাগাইয়া লইয়া যাইবো আরো কানো, আরো এগুয়ে তার বউর কথা ছাড়া ফাড়াও মারতো নায়। তুমি ঘরো শিখাইয়া মরবায়, তুমারে সেনর গুলি একটা আনিয়া দিতো নায়। ইতা কুকুরর ছাও আটটা অওয়া থাকি বাঘর বাইচ্চা। কেনে? চাও। কফল গাছে কফল ধরছে, সিধাওয়ালা জুটা বান্ধিয়া, অত থানলাম। আর বালা চউখআলা এক চাচায় চাইছে। কইল, "দোয়াই আল্লার, কটাই ভাইর কফল গাছে যে কফল ধরা ধরছে।" কফল ধরা ছাড়ি দিবো নি গাছে? না, ধরবো। কিন্তু ফাকিয়া লাল অইগেছে। তুমি তো মনে করো বলে, হউ আগর মিটার অইছে। মাতো না। মুখো দেওয়ার, ই কিতা অইল রে? অত বালা কফল অখন মুখো দিয়া দেখি খালি ফাদর গম করে। কিতা অইছে কও? বড় করি কও। যুদি কফল গাছো নজর লাগলে গাছে কফল ধরা বাদ দেয় না, কিন্তু কফলর গুণ নষ্ট অইযায়। মাতো না? অলা মানষর বেটির গত্র বেমুখার চউখ পড়লে ই বেটির ঘরো হুরুতা অওয়া বন্ধ অয় না, হুরুতা অইবো, কিন্তু ই হুরুতার মাঝে অউ কফলো যেলা কফলর গুণ আছিল না, অগুর মাঝে অলা কুনু মানষর গুণ থাকতো নায়। এগু হেমানর বাইচ্চা কইবা মানষে। কথা বুঝাইতাম পারিয়ার নি আপনারা? ইতা গুণ আনতে অইলে আগে আমরা খালি তবলিগ আর চিল্লা আর ওয়াজ আর নমাজ পড়লে অইতো নায়, বেটিনগুন ঠিক করা লাগবো। মাতো না? আয়োজনে গিয়া বাড়ি ফেলাইতায় নি? মাতো না? হেষে আমারে আরো কেসের মামলার আসামি করাইতা। বেটিন সিধা করইন ফিটিয়া না বুঝাইয়া? বড় করি কউক্কা। কউক্কা কুসাইরা। বুঝাইয়া। তবে একদিনর বুঝানি অইতো না, ইটা তেড়া হাড্ডির পয়দা। কয়েকদিন বুঝাইতে অইবো, ধৈর্য ধরতে অইবো। বুঝাই বুঝাই আস্তে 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 দেখবা এমনেও জাগাত আইছে। কিন্তু যুদি আমরা বুঝানিত যাই না, তে বাপ অইলে ফুড়ির জুয়াব, জামাই অইলে বউর জুয়াব, আল্লার গেছে কিয়ামতর দিন আমরা দেওয়া লাগবো নি না লাগতো নায়? বড় করি কও না কেনে বা? আমার বাবা অকল, ভাই অকল, অউ অলা এক বেটি, কোরআন শরীফো ই বেটির মাত আছে। এর নাম আগে আপনারা কইছইন কিতা? মরিয়ম। এইন আমরা লাখান মানুষ এক বেটি, তান বাপর একবারে লাইমলা ভাতর ফুড়ি। লাইমলা ভাত বুঝইন নি? শেষ নাই, তার নাইও আগেদি। ওই বাচ্চা, ও কইছে, ও সিলেটি কথা। একবারে শঙ্কই জাড়া। প্রায় 80 বছর বয়সো অউ ফুড়ি পাইছে। মার দোয়ার বদৌলতে পাইছে। মায়ে যে সময় বুঝছইন যে অখন বুড়াকি বয়সো আমার পেটো আল্লায় দিলাইছইন বাইচ্চা, তে মনে মনে নিয়ত করতা আছিল না নি যে আল্লাহ, অগুতা জলদি বার করি দেও, অগু ইটালিত পাঠাইতো। মাতো না কেনে? লন্ডন যাইতো, আমেরিকাত যাইতো, কেজি স্কুলো গিয়া খেজাইতো। খেজাই খেজাই মররা নানি মুসলমান অকল। এবলা ফুয়ায় গিয়া আইএ পাস, বিএ পাস, নমাজ কয় রেকাত কইতে পারে না। আছইন নি না আছইন না? এই তোর বাপর জানাজার দোয়া কটা? বুলে, ইতা ইমাম সাবে পড়বা, আমি তরিমা বান্ধি বইরমু। লান্তি তুমার বিএ পাস করানি আর এমএ পাস করানি আর ডিগ্রি লাগানি। কদিন খাইবায়? চাকরিজীবী অইয়া তুমারে কত হাজার বছর খাবাইবো, কিন্তু তুমি তার লাইফ নষ্ট করছো। কিয়ামতর দিন আল্লার কোর্টো বিচার দিবো, না দিতো নায়? মরিয়মর মায়ে যেমনে বুঝছইন পেটো বাইচ্চা, কইলা, "আল্লাহ, বউত দিন বাদে মনো অয় তুমি আমার আশা পুরাইবায়। আমার পেটো যে বাইচ্চা তুমি দিছো, আমি এখন থাকি আমার অউ বাইচ্চাটারে তুমার পবিত্র ঘর, সারা মুসলমান অকলর কাবা, কিবলা, বৈতুল মুকদ্দসর খাদিম বানাইবার নিয়ত করিলিলাম।" লন্ডন, মাতইন না, আমেরিকা, তে ইটালি, সরকারি চাকরি, কার কুন জাগার খাদিম? কউক্কা আল্লার ঘরর। বড় করি কউক্কা কার ঘরর? আল্লার ঘরর খাদিম। যে সময় তাইন প্রসব করলা তে দেখা যায় লেঙ্গুর তুলা মারি ইগু কিতা? ফুড়ি। আমরার দেশো এবলা ডাক্তর অকলে কিতা করার বাদে ফুড়ি অইলে কইন্যা। এখন একটা কাফির অকল বার অইছইন, ফুড়ি হুনলে ঔষধ খাওয়াইয়া পেটো মারিলে। আরে আইয়ামে জাহিলিয়ত আমরার গেছে আইছে, তারা কয় না। তাইন যে সময় দেখলা ফুড়ি, কইলা, "رب إني وضعتها أنثى।" সুবহানাল্লাহ। কইলা, "ইয়া আল্লাহ, আমি তো মানিছিলাম মসজিদর খেজমতর লাগি দিতাম, এখন তো দেখিয়ার ইগু ফুড়ি।" হি সময় তো ই জমানার লাখান অত কড়া শরীয়ত আছিল না, পর্দা পুশিদার অর্ডার আছিল না। ফুড়িয়ে মসজিদর খেজমত কিতা হয়? আল্লায় কইলা, "ও মরিয়মর মা, জাগাত থাকো। তুমার ফুড়ি দিয়া আমি এমন কাম করাইমু, হাজার বেটাইন্তেও ইতা কাম করতা পারতা নায়।" কিতা করবা? ফিলিস্তিনর প্রধানমন্ত্রী বানাই দিলাইবা? মাতইন না খালি। তে বাংলাদেশর। তুমি যেলা মানছো অলা থাকো, ফুড়ি জাগাত পৌঁছাইবা। এর মাঝে বাপও মরি গেলা, অউ এতিম অই গেলা হুরুবালাউ। যাই হোক, মায়ে ফালিয়া উলিয়া হুরু হুরু হুরুতা দেখছইন না নি, ফুয়া অইলে গিয়া বাজার করে খেড়িত বইলে, আর ফুড়িয়ে রান্ধে। মাতো বা, অউ ছোট ছোট বাইচ্চাইন, ফুড়িন্তে গটি লইয়া বইয়া খালি লাড়ের, আমি অউ এন্ডা রান্ধিয়ার, আমি অউ সিন্নি বানাইয়ার, অতা করিয়ার, ফুয়া এগু ফাটায় বাজারো, মাতো না কেনে? অউ হুরুবালা থাকিউ ফুড়ির মিজাজ থাকে রান্দা বাড়া মুখার, ফুয়ার মিজাজ থাকে বাজার মুখার। আমরারে ইহুদি শুয়র অকলে হিকাইছইন, বেটার অধিকারে আর বেটির অধিকারে সমান, বেটায়ও বাজার করতায় পারো, বেটিও বাজার করতায় পারো। অখন তান বেটিও বেলবেলাইয়া গিয়া বাজার করের। অউ হুরুবালা থাকি মিজাজ তুমার রান্দা মুখা অইতো, তুমি বাজার মুখা কেনে অইলায়? ইগু কার দোষ? আল্লার, রসুলুল্লার, তে কার? বড় করি কও। আমরার। সমাজ আমরা নষ্ট করিয়ার, পরিবার আমরা নষ্ট করিয়ার, আওলাদ আমরা নষ্ট করিয়ার। তেউ হজরত মরিয়ম কিছু বড় অইলা। আমার এক নাতিন এগু এক 6 বছরর। তে একদিন ওয়াজ তনে গেছি, গিয়া দেখি তাই ফুলি অতা হুরে আর হুরইনে কান্দি, এমনে বাল্লার খালি। আমারে কর, "নানা, দেখরায়, নানি একবারতা হুরইন না, একবারতা হুরইন না।" আমি তো নিছি পকেটো করি। কইলাম, "অয়, এইন তো এহারে বেকার। আমার নাতিনিগুর ঘাম ছুটি যার কি দরকার বইন।" তো অকল দুখ পানি। অকল দুখ পানি। হযরত মরিয়ম আলাইহাস সালাম যে সময় থুড়া থুড়া হুরা আপটা কুটি কাম হিকিলাইলা, অউ সময় হযরত মরিয়মর মায়ে তৎকালীন সময়ে যেইন বয়তুল মুকাদ্দাসর ইমাম আছলা হযরত জাকারিয়া আলাইহিস সালাম, হযরত মরিয়মর মা মউয়া, তাইন ডাকাইয়া নিয়া কইলা, "ভাইসাব, এই ফুড়িটা আমার অউ মসজিদর খেদমতো লাগি আমি মানিয়া রাখছি, এখন দেখিয়ার হুরা আপটা হিকিলাইছে, আপনে ফুড়ি অগু সমঝউক্কা আর মসজিদো নিয়া কাম করাউক্কা। আমার কামর দরকার।" কার কাম অইতো? বড় করি কও। আল্লায় কইলা, "মরিয়মর মা গো, আমার কামে যখন দিলাইছো, তা অইলে এমন কাম করমু, কিয়ামত পর্যন্ত দুনিয়ার মানষে তুমার ফুড়িরে ইয়াদ করবা।" কোরআন শরীফ কার কালাম? আর মরিয়মর নামে সূরা নাই? আছে না? কালাম আল্লার, আর সূরার নাম? 114 সূরার মাঝে এক সূরার নাম সূরায়ে মরিয়ম। আল্লার মায়া কম নি না বেশ? বেশ। এরলাগি কইলা, এক সূরার নাম তুমার নামে রাখি দিলাই, কিয়ামত পর্যন্ত ইমানদার অকলে তুমার কথা আলোচনা করবা। তুমার যে চরিত্র আছিল, সেই চরিত্ররে মুসলমান অকলর বেটিন্তে অনুসরণ করবা। হেইন নিয়া মরিয়ম সমঝাইলিলা। বয়তুল মুকদ্দস ই সময় তৎকালীন সময়র যত অলিয়া উলিয়া আছলা, হকলর মরকজ আছিল বয়তুল মুকদ্দস। তারা কইলা, "ই ফুড়িগু মসজিদো লাগি মানা, ইগুর কাজি খেজমত যেইন বরণ করি নিবা, এইন কার মায়ার অইবা? মাতইন না কেনে? তারা হকল রেডি। এইন কইন না, ই ফুড়ি দিলাও আমি, আমি খাওয়াইমু, ফিন্দাইমু, উড়াইমু, যেতা লাগে সবতা দিমু। হেইন, এইন হকল। তারার মাঝে লাগছে ঠেলাঠেলি। আমরার মিয়া সাবে যুদি কইন, "আচ্ছা, এগু ফুয়া আমি দিতাম জাগির," তে এগু তো আপনে গেছিলা। পয়লা তো মুখ কালা করিয়া কইলা, "আচ্ছা বাবু, বুঝিয়া কই।" হেড অফিসও বুঝতা গিয়া। আর হেড অফিস মাদ্রাসামুখী না বাজারমুখী? এলা বাজারমুখী বেটি অইলে মোল্লা গছবো নি? কইবা না, স্কুলর ছাত্র অইলে একজন দিলে। মাতো না কেনে বা? হিনো গিয়া লেখে, "আচ্ছা, আচ্ছা, এই যে মোল্লার গু।" নিজর কোমর ভাঙ্গা, উঠতাম পারি না, রানতাম পারি না, কুদতাম পারি না, আরো জ্বালা নিয়া তৈয়ার কররায়। এক জেংড়িয়ে চাচা ঠান্ডা। মাতর দিন আমি আছি। হুরুতার মার কোমর ভাঙ্গা, ফুয়ার বউর ঘরো হুরুতা অইতা, ফুড়ি আগুর বিয়ার মাত আইছে। চাইরো বায় বেজাল, আমি এবলা পারতাম। মাতো না। আল্লাহ আছইন নি ভিতরে? হ্যাঁ? আল্লাহর মায়া আছে নি ভিতরে? নাই। মরিয়মরে নিবার লাগি হকলে জাপটা আরম্ভ করছে। জাকারিয়া আলাইহিস সালাম ইমাম। হি সময় ইমামর মর্যাদা আছিল প্রধানমন্ত্রীর মর্যাদা লাখান। এবলা তো আমরা ইমাম অকলরে বানাইলিছি সিএনজির ড্রাইভার লাখান। মাতো না। এক জোড়া খালি কেউরর বিরুদ্ধে করলে, "চাবি দেও বাবা, যাও।" বালা পাই না তে লেংড়াও একজন আনলিম, কানাও একজন আনলিম, তুমি যাও। কইলাম যে আমার ফুয়ার বউগুরে একটা ফু দিতায়, গেলায় না। অউ দুষ তান, তান ফুয়ার বউরে ফু দিছে, তাবিজ দিছে। মোল্লা, গেট আউট! ই এরিয়াত তুমার জাগা নাই। মাতইন না তে। সিএনজি ড্রাইভারর লগে যুদি বিরোধ লাগি যায়, "আব্বা, আমার চাবিটা দিলা, তুই তোর যাবি।" ইমামরে কইলে, "হুজরার চাবি দেও আর বাকো, গাট্টি গুল করো।" হি সময়র ইমামর মর্যাদা আছিল প্রধানমন্ত্রীর মর্যাদা লাখান। জাকারিয়া আলাইহিস সালামে কইলা, "ভাইরে, হকল যখন নেওরা, বালা নিয়তে নিতা নি না বাদ নিয়তে নিতা? কারে পাইবার লাগি নিতা? বড় করি কউক্কা, আল্লাহ পাইবার লাগি নিতায়। তে এক কাম করো, আমরা লটারি করিলাই।" ই আমরার খেড়ির লটারি না, এ নামর লটারি। দেও, যতজন নেওরা হকলর নাম দেও। আর পানিত ছাড়ো, যার নাম বাইয়া উঠবো, ইন নিবায়। দেখরানি অবস্থা। তিনবারও ছাড়া অইলো, তিনবারও বাইয়া উঠে, কাগজ খুলিয়া দেখো জাকারিয়া। তিনবারও দেখা যায় কিতা? জাকারিয়া। হকলে কইলা, মনো কয় আল্লাহর মনশা, ইমাম সাবর মাধ্যমে ই ফুড়িগুর রক্ষণাবেক্ষণ অইতো। আমরা মানিলাম। আমরার দেশো অইলে মানলাম নে। না, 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 না। ই মোল্লার গেছে দিও না। হিগু যুদি ওয়াজো আনো, তে আমি পুলিশ আনাইলিমু। মাথা লাগা দে। হি মোল্লারে যুদি ওয়াজো আনো, তে আমি পুলিশ আনাইলিমু। ওয়াজ অইতে দিতাম নায়। তারা হকলে কইলা, বুঝিলিছি, সিদ্ধান্ত কার? বড় করি, বড় করি কউক্কা। জি আচ্ছা, আপনে লালন পালন করউক্কা। এখন বাইচ্চা লালন পালন করতে খালি খাওয়াইয়া বড় করইন নি না শিক্ষা দীক্ষা দেইন? হ্যাঁ? উবাইয়া মুতা হিকাইতায়, পথো আগা হিকাইতায়, মানষরে কুবো হওয়া গালি হিকাইতায়, ইটা শিক্ষা দিতায় না নি বা? মাতইন না। ও জি অয় কইছে। ইগে পথো আগিতো। যারে মনে চায় তারে গালিয়াইতো। গাঁওর বড় মুরব্বি আগেদি গেলে সেনর গুলা টানি টানি যাইতো বেটা গুলা। কথা হিকাইতায়? বড় করি কও। তে পয়লা কুনটা হিকাইতায়? 7 বছর বয়স অই গেলে কুনটা? বড় করি কও, বড় করি কও। আছে নি? আমরার আমলো আছে নি? নাই। সিন্নির দিন আছে? মাতো না। দিন যতগু আছইন জুটা বান্ধি টানিয়া লইয়া। কিন্তু রসুলে ফরমাইলা, বাইচ্চা ফুয়া অউক, ফুড়ি অউক, 7 বছর বয়স অই গেলে ইগুরে কিতা আগে হিকাইতায়? নমাজ। নমাজ হিকানির মানা অইলো হকল জাত এবাদত হিকাইতায়। বড়রে সম্মান করা, ছোটরে মায়া করা, এগু শরীয়তর বিধান নি না বিধান নায়? নবীর সুন্নত নি না সুন্নত নায়? বাচ্চারে শিক্ষা দেও। হউ তুমার চাচা আইছইন, সালাম করো। হউ তুমার দুলাভাই আইছইন, সালাম করো। হউ তুমার উত্তরবাড়ির হাজি সাব আইছইন, সালাম করো। মাতইন না কেনে? অত হে কিনল যে সালাম করা লাগে বড় কেউ অইলেও। সুবহানাল্লাহ। মসজিদো লইয়া যাও, আব্বা, আতল দিয়া গাঁঠো অজু পড়ি। দেখিও আব্বায় কিলা পড়ে। অত দেখি দেখি হে কিতা হিকলো? অজু হিকলো। মসজিদো হামাইতে আজকাল কুরুর হুরুতায় মসজিদো হামাইয়া মাইর করইন। মাতো না বা। শবে বরাতর দিন সামালা যায়নি। বির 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 কররা। কারণ মাল তো আল্লায় কেউরে কম দিছে না। বির বির কররা, নমাজ পড়া যার না, ইতে মসজিদর কদর বুঝইন না, ইজ্জত বুঝইন না, মর্যাদা বুঝইন না। ই বুঝইন না, ইখান বুঝানির দায়িত্ব মিয়া সাবর উপরে না তার মা বাপর উপরে? হামাইতে আব্বা ডাইন পাও দেও, দোয়া পড়ো, আল্লাহুম্মা আফতাহ লি। অউ তো সাত, আমরার গাঁও দেশো কইন, যার সাত অয় না, তার ইখান ঠিক নি? ময় মুরব্বির কথা, তে তো সাত থাকি আরম্ভ করতায়। রসুলেও কইছইন, তুমার ফুড়িরে সাত থাকি নমাজি বানাও, ফুয়ারে সাত থাকি নমাজি বানাও, মসজিদো নেও, ডাইন পাও হারাও রে ফুত, পড়ো দোয়া, হিনো গিয়া দেখিও, আরক বেটা রুকুত গেছে, তে তার লাড়িত গিয়া কুন্টা মারিও না। সইজদাত গেছে, তে তার লাড়িত গিয়া কুন্টা মারিও না, কান্দো উঠিও না। তুমি অলা আনামাতি বইও, ইখান আল্লার ঘর, যুদি বেজুইতে লড়ো তে আল্লায় মারবা। সুবহানাল্লাহ, বড় করি কউক্কা। অউ হে বুঝবো আমার বাবা থাকি বড় আরকজন আছইন, যার নাম কিতা? তখন থাকিও আল্লার ভয় তার ভিতরে ঢুকবো। আর কুনু আলিমরে গালি দিতো নায়, কুনু মুরব্বিরে গালি দিতো নায়, কেউররে অসম্মানি করতো নায়, কারণ বুঝবো অসম্মানি করলে বিচার কে করবা? হযরত মরিয়মরে আনিয়া জাকারিয়া আলাইহিস সালামে পড়ানি আরম্ভ করলা। আগ ডোম, বাঘ ডোম, ঘোড়া ডোম সাজে। 25,000 টেকা, 30,000 টেকা প্রাইমারি স্কুলর মাস্টরর বেতন, আর তাইন আগো ডুম, বাগো ডুম, ও ডুম ডুম, অতা হিকাইরা। 25,000 টেকা বেতন। আর মাদ্রাসার মিয়া সাবর বেতন কত? 3,000, 3,500, 4,000। এর বাদেও মিটিংও বইয়া যে জাহরা দিরায় রে বাবা, অতা তো আমরা সহ্য করি চলি। এর মাঝে আবার 6 মাস বাকিও। অতার বাদেও তো আপনারার জাহরা ইগুন আমরা সহ্য করিয়ার নি না? না, সহ্য করিয়া তুমার ফুয়ারে নমাজি বানাইয়া দিয়ার, দাড়িআলা বানাইয়া দিয়ার, মুমিন বানাইয়া দিয়ার, তুমারেও সালাম করের, দেশর মানষরেও সালাম করের, শেষ পর্যন্ত হাজার হাজার মানষে তারে সালাম কররা। ঠিক নি না? না? বাবার এক ল পাস করি আইছে, বড় উকিল, পথেদি বারইলে এখন বেঙ্গে সালাম এগু দিব নি? উকিল সাব, স্যার, তাইন স্যার। হিন্দু অইলেও স্যার, মুসলমান অইলেও স্যার, খ্রিস্টান অইলেও স্যার। আর মাদ্রাসাত যুদি পড়ে, তে মিয়া, অউ দেখউক্কা, সাব লাগি গেছে। কারি সাব, হাফিজ সাব। অউ দেখউক্কা, কোরআন শরীফর লগে সম্পর্ক যেমনে লাগছে, আল্লায় সম্মানী শব্দ তার লগে লাগাইয়া দিলাইছে। হজ করিয়া আইছো তুমি, আল্লায় কবুল করছে, আইতেউ দেশো মানষে লাগাই দিছইন হাজি সাব, চুর সাব, জুয়াড়ি সাব, ঘুষখোর সাব। অউ দেখউক্কা, ইতার লগে সম্মানসূচক কুনু শব্দ নাই, কিন্তু আল্লার কালামর লগে সম্পর্ক অওয়ার বাদেউ সম্মান আইয়া ঢুকি যায়। মরিয়মে জাকারিয়া আলাইহিস সালামর গেছ থাকি যে শিক্ষা লইলা, ই শিক্ষা দি চিনলা কারে? ভাই, বড় করি কও না কেনে? আল্লারে এমন চিনা চিনছইন, চিনতে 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 ডাইরেক্ট আল্লার লগে কানেকশন অই গেছে। আমরার দেশো আছইন ফুড়িন্তে লেখাপড়া করতে করতে হেষে হুনো কিতা অইলে, হমুকর লগে প্রেম করিয়া গেছেগি। মাতো না। বাবায় কইলা, আল্লায় বাঁচাইলা, চাইলে 5 লাখর দাঁড়ো থাকি। মুড়া মারি দিলে, আমি আর না, তোর যা। গেছে আর এগুর কবরে যাইও না, এর মানে 5 লাখ বাঁচাও। মুড়া মারো না, তে তো 5 লাখ বাঁচে না। গেছে, যা। হিগিয়ে কইল, "আব্বা, আমার বয়স 18, শিক্ষা দীক্ষা করলাম বউততা, আমি জানি স্বামী নির্বাচন করার দায়িত্ব আমার, তুমি ইনো কুনু মুখ লড়াইও না।" না পুলিশ দি ফিটাইয়া সিধা করিয়া। মাতো না কেনে? ইতা ঘটনা আমরার কানো নাইনি? আছে। মরিয়মরে জাকারিয়া আলাইহিস সালামে যে শিক্ষা দিলা, ই শিক্ষায় মরিয়মর প্রেম কার লগে অইলো? সুবহানাল্লাহ কইবায়নি বড় করি। মরিয়মর প্রেম অইছে আল্লার লগে। জাকারিয়া আলাইহিস সালামে নিজে সাক্ষী দিরা, আল্লায় নিজে সাক্ষী দিরা। হযরত মরিয়মরে ঘরো থুইয়া জাকারিয়া আলাইহিস সালাম গেছলাগি কুন জাগাত? কিছুক্ষণ পরে আইয়া দেখইন হযরত মরিয়মর আগে অলা ধরনর খানির ঢেরি মারা, যেটা ফল ফুরুটর সিজন ই সময় নাই। আচ্ছা, এবলা যদি কেউ আম কাটলে লইয়া ফুড়ির বাড়ি যায়, তে মানষে আসিবা না। আর তাজ্জুব অইবা, তুই আম কানো পাইলে, কাটল কানো পাইলে? আবো 8 মাস অইলো না। মাতইন না কেনে? মরিয়মর আগে দেখা যায় সিজনহীন খানি, ফল ফুরুট। জাকারিয়া আলাইহিস সালামে দেখিয়া মনে মনে কইলা, "রে বেটিয়ে কারবার লাগাইছে।" বড় করি সুবহানাল্লাহ। এর লাগি তান জিকানির ধরনটা অইলো, "يا مريم أنى لك هذا؟" ইয়া কইছইন না, "ও মরিয়ম, ইতা কেগে দিছে? কেগুর লগে প্রেম করছো?" ইতা কইছইন না। "ও মরিয়ম, ইতা পাইলায় কিলা?" সুবহানাল্লাহ কউক্কা। কিলা পাইলায়? তান একিন আর বিশ্বাস আছে, আমি যে শিক্ষায় শিক্ষিত করছি, ই বেটির মাঝে মানবতা আছে, মানুষত্ব আছে, ভদ্রতা আছে, শালীনতা আছে, হ্যাঁ, ই বেটির মাঝে মানুষত্ব আছে, আর আল্লার ভয় আছে। ইগু অইন্য বেটার লগে খানাখানিত যাইতো, এর লাগি জিকাইলা, কিলা পাইলায়? হেইন আর কুন্তা দ্বিধাবোধ না করি কইলা, قالت هو من, কইলা, "মামা, যার লগে আপনে পরিচয় করাই দিছলা, আমরার দেশো কইন না নি, পয়লা পরিচয় অয়, বাদে প্রণয় অয়।" মাতইন না কেনে? গাড়ির সিটো আপনার কান্দাত বেটি বওয়াত। "আফা, কই যাইবা?" "জি না, আমি সিলেট যাই।" "কিতা করো?" "না, আমি বিশ্ববিদ্যালয়ে লেখাপড়া করি।" "ও আচ্ছা, মাশাআল্লাহ। বাড়ি কোন জায়গায়?" "অমুকখানে।" "আপনার বাড়ি?" "ও, অমুক জায়গা।" ও, কিছু পরিচয় অইলো না নি? "আচ্ছা, আফা, নম্বরটা দিবা নি?" আফায় বুঝবাইরা যে হিগে নম্বর নিলে, হউ যে হিগে রডর বদলা কিতা পড়ছিল। আচ্ছা না? ফট করে, লেখা নম্বর। এগুলা চলছে। আধা রাইত 12টার বাদে খালি ফেন ফেনি ডাকে। মাতো না কেনে বা? কার লগে প্রেম? আল্লার লগে না বন্দার লগে? আর হযরত মরিয়মে হেশ রাইত উঠিয়া কান্দিয়া চকুর পানি ফালাইয়া প্রেম করলা কার লগে? عاشقا، عاشقا دایم لقای دوست می‌دارند دوست، در غم و راحت رضای دوست می‌دارند دوست. 24 ঘন্টা আমার মাবুদর সন্তুষ্টির চিন্তা। জোরে করি সুবহানাল্লাহ কউক্কা। অউ অইলা মুমিন। জাকারিয়া আলাইহিস সালামে দেখিয়া বুঝিলাইছইন, "খাও গো মাই, আল্লায় তুমারে খাবাউক্কা।" সুবহানাল্লাহ। ই আল্লারে আমিও চিনাইয়া দিছি, খাও। বুঝা গেল, জুইত করি আল্লারে চিনলে চাল ফারিয়া খাবাইন নি? তে আপনারা যখন চাল ফারিয়া খাবাইন না? জুইত করি চিনলে খাবাইন নি না খাবাইন না? আর না চিনলে সারা দিন মাটি কাম করিয়া বিয়ালে মালিকে কইবো, "আইজ পারতাম না রে বাপ, কাইল নিস।" মাতো না কেনে? তে তো তুমি কর্জ হামাইতায়। মাতো না, গিয়া খরচ চাউল আনতায়, ডাইল আনতায়, আও খরচ আনতে সময় নিয়ত করে, ইগিয়ে আমার করারও দরকার পর্যন্ত আর পাইতো নায়। মাতো না কেনে? মাতো না কেনে? বাবা অকল ভাই। এই হযরত মরিয়ম আল্লাহওয়ালা বনতে বনতে যখন আল্লাহর লগে পরিচয় অইলো, জোয়ান অইলা, যুবতী অইলা, আমরা এবলা যুদি মার ফুড়ি ঘর তনে বারইয়া চুড় খাই যাইতে অয়, তে বুরকা বালাটা কার ফিন্নো? যেগে বেশি ঘুরে ইগু কার ফিন্নো? কও না, বড় করি কও। বিরিঙ্গি মার্কা যেগু ইগু কার ফিন্নো? নিস না বন্ধু? কও। নিস না বন্ধু? চাইয়া যা, আমার ড্রেস দেখ, আমার আটা দেখ। রসুলে ফরমাইলা, আখেরি জমানাত আমার উম্মতর বেটিন্তর এক অবস্থা আইবো, ইতায় কুফা বান্ধিবা উটর গুজর লাখান উলা উপরেদি। কও, আপনারা দেখছনি উপরেদি কুফা? দেখছনি, দেখছনি? মুরব্বি বেটাইন, আপনারার মার কুফা কুনানো আছিল? আর এখনকুর কুফা উঠছে? বেটায় দেখতো ইনো উহুদর পাহাড়, ইনো খাসিয়া জৈন্তা পাহাড়। পর্দা দিছইন তে এক তিন জাত কাপড় দি ফেছাইয়া, কইলা, "আচ্ছা, নিস না, চাইয়া যা, ক জাত কাপড় পিন্দিছি।" মাতো না কেনে বা? নষ্ট আমরা করিয়ার না তারা অইরা? আমরা, মাতো না। হজরত মরিয়ম জোয়ান অইছইন, গুসলো গেছইন, গতরর বড় কাপড় খুলছইন, ভিতরর হুরুগু খুলতা। অউ সময় দেখইন লাল টকটকা কমলা লাখান বেটা, দেখতে বুঝা যার made in England. অত সুন্দর এক 18-20 বৎসরর যুবক, কালা কালা তুড়া তুড়া মোছ উঠছে, দাড়ি উঠছে, খুব কুদামে মরিয়মর বায় আইরা। মরিয়মে দেখিয়া কইলা, "রে, মরি গেছি আইজ। আইজ ই ডাকাইতে আমার ইজ্জত নিতোগি।" নাউজুবিল্লাহ, বড় করি পড়উক্কা। "ই ডাকাইতে আমার ইজ্জত নিতোগি, আমার আল্লাহ আমার উপরে বেজার করাই দিতো।" সুবহানাল্লাহ, বড় করি কও। মরিয়মে দেখলা এমন এক জাগাত, পঞ্চায়েতর দুয়াই দিয়াও কাম, সরকারর দুয়াই কিতা দিতায়? পুলিশরে 50 টেকা দিলে হে তার হউ হনো বইতে খারি কিন্তু অনো জুয়া খেলায়। মাতো না কেনে বা? পুলিশরে ধোঁকা দেওয়া সহজ, মুরব্বিরে ধোঁকা দেওয়া সহজ, আল্লাহরে ধোঁকা দেওয়া বড় করি কই। হযরত মরিয়মে দেখলা, ই ডাকাইত যেভাবে আর রে বাবা, ইগু সমালা বড় মুশকিল পড়বো, বুধ পাইয়ার ইগু পাগল অইছে। অউ সময় ঠিক। إني أعوذ بالرحمن منك إن كنت تقيا। হে যুবক, তুমার ভিতরে যুদি আল্লার ডর থাকে, তে আল্লার দুয়াই দি কইয়ার, আগেদি একটা ফাড়া দিও না। আর আমরার ই যুগর যুদি যুবতী অইতো, আর দেখতো ফুয়া ইগুর দিও খানো কিতা দেওয়া, দেইন না নি এবলা ফুয়াইন্তে? আগে কিগুন্তর দাগা দিতা বা কও চাই? হ্যাঁ? একটা ছোট আর একটা অতমটা। অত না, আলু গুটা দুইটার মাঝে একটা ছোট, একটা বড়। অইলে উপরে দাগা দিতা। এবলা দেখা যায় হক্কলটিরই একটা ছোট, একটা বড়। হক্কলটি দেড় ফেলি গেছে। এ গুত্তার পুরা দুই নাই। মোহাম্মদী সুন্নত মাতইন না? না খানো দাগা দেওয়া মোহাম্মদী সুন্নত, না ইহুদির সুন্নত, নায়কর সুন্নত, গায়কর সুন্নত? তুমি কলিমা পড়নেওয়ালা, তুমার খানো কেনে গায়কর সুন্নত অইবো? তুমার মুখো থাকতো মোহাম্মদুর রসুলর সুন্নত। তেন গলাত চেইন, আতো চুড়ি, খালি থুড়া বাটাইল দি খুদিবার বাকি, আর নাই পুরা। তাইন made in England, made in Switzerland, made in Japan, made in Italy। মাতো না, তান টেকা কয়টা অইছে, অখন আর গাত খুদাইবার সুযোগ পাইরা না, নাই তাইন বেটি অইগেলা। হযরত মরিয়মে অত সুন্দর বেটা দেখার বাদেও দুয়াই দিছইন কার? বড় করি কউক্কা। আর দিয়া কইছইন, তুমার অন্তরো যুদি আল্লার ভয় থাকে, তে আর আগুয়াইও না। বুঝা গেল, গুনার কাম থাকি বাঁচতে অইলে কুন জিনিসর দরকার? বড় করি কও রে বা। আল্লার ভয় না থাকলে গুনার কাম থাকি বাঁচা। ও বাবা অকল ভাই, হেইন থামি গেলা। থামিয়া 2-1 মিনিট থামার বাদে কইলা, "ও মরিয়ম, আমারে চিনছো না?" জোরে সুবহানাল্লাহ। "إني أنا رسول ربك لأهب لك غلاما زكيا." ও মরিয়ম, আমি ছুকরা ফুয়া নায়, আমি আল্লার প্রেরিত ফিরিস্তা। আল্লায় পাঠাইছইন তুমার পেটো একটা পবিত্র সন্তানর রুহানি থইয়া যাইতাম। তখন হযরত মরিয়মর গতরে জিন জুড়ি দিছে, দোয়াই আল্লার, বিয়াও নাই, শাদিও নাই, হুরুতার বীজ কিলা থইতা? সুবহানাল্লাহ কও না বা। আরো তো আমি মসজিদর ওরা বেটি, যদি কলেজ ভার্সিটিত অইতাম তে কেউ বেঙ্গেও মাতিল না অনে। মাতইন না। হুনইন যদি মসজিদর ইমাম সাবে কুতুব আলী ভাইর ফুড়ির কাপড় ধরি এক টান মারি, তে আর ইমামতি রইবো নি? হে বদমাশ ইমাম, এন করে নামাজ অইতো না। আর যদি অইন্য কুনু প্রতিষ্ঠানো হুনইন, বুলে অফিসো 1.5 ঘন্টা দুয়ার লাগাইল আছিল, এর বাদে আর তুমার ফুড়ি বার অইয়া আইছে রে বো, বুলে, "না, স্যারে থুড়া কামে নিছলা।" মাতইন না কেনে? ইখান কথা। হযরত মরিয়ম তো চিন্তাত পড়ি গেলা। বিয়া যদি অইতো হুরুতা পাইতাম, তে কুনু বেঙ্গর ডর আছিল নি? মাতইন না কেনে? 2 নম্বর অইলো, যদি আমি বাড়িয়ে বাড়িয়ে বেলুন লইয়া ঘুরিতাম, মায়াবড়ি বেচিতাম, কিবা অউ কিতা কলোনিত থাকতাম, রেল স্টেশনো থাকতাম, সিনেমা দেখতাম, বাজারো যাইতাম, বারো বেটার লগে ঘুরাইতাম, তে কুন কুত্তায় কুনানো বিষ দিছে কেউ জানে নি বা? বাজারি কুত্তিয়ে কইতো পারবো নি বাচ্চা যে ছয়টা দিছে কুনটার তরফা? মাতো না কেনে বা? কারণ স্টেশন নাই, বুড়ি গো বুড়ি যারে পাস ধরিয়া খাস। হযরত মরিয়মর তো রুম খাড়া অই গেছে, তাইন কইলা, "كيف يكون لي ولد ولم يمسسني بشر ولم أك بغيا؟" আমার সন্তান কিলা অইবো? আমি তো বৈধভাবে সন্তান দেওয়ার জুকা নায়, আমার বিয়া অইছে না। 2 নম্বর অইলো আমি তো পথে ঘাটে ঘুরাউরা বেটি নায়, কিলা আমার ঘরো হুরুতা অইবো? জি ফিরিস্তায় কইলা, "আমি ইতা কুন্তা কইতাম পারতাম নায়, আমি অর্ডার পালন করছি।" ইবাদত তুমার মালিকে জানইন। মরিয়মে মালিক চিনইন নি না, না? বড় করি কও বা, মাতবার কুন্তা আছে নি? কইলা, "না, আমার মালিকর সিদ্ধান্ত, এতে আমার কুনু আপত্তি।" আচ্ছা, আমরা যে বিয়া শাদী করি, আল্লার সিদ্ধান্ত মতো না পঞ্চায়েতর সিদ্ধান্ত মতো? কও বা। বুঝছো না, ওয়াজ বুঝছো না। আমার বউ যে বেটি, ইগু পয়লা রেডি করি কে থইছে? অউ কইছো চাচায়। কে রেডি করি থইছে? কইন্যা জুড়িয়া পয়লা কে থইন? আল্লায়। আর আমরা অগু গিয়া তুকাইয়া বার করি। الطيبات للطيبين والطيبون للطيبات والخبيثات للخبيثين والخبيثون للخبيثات। আল্লায় কইন, বালা মানষর লাগি আমি বালা বউ থই, খমিন্দর লাগি আমি খমিন্নি থই। সুবহানাল্লাহ কউক্কা। তে কইন্যা জুড়ইন কে? আর বাছিয়া আর বার করইন কে? পঞ্চায়েতে ইষ্টি গুষ্টি। মরিয়ম তো ঠেকছে। অখন যদি জামাইয়ে মনে করইন বুলে, আমি যে বেটি বিয়া করছি, ইগু কার দান? মাতিলে না? আল্লার দান। তে আল্লার দান অইলে ইগুর কদর করা দরকার নি না দরকার নাই? বউয়ে জামাই পাওয়ার বাদে যদি মনে করইন, ই বেটার লগে জীবনে আমার দেখা নাই, ই বেটা তো আমি পাইছি, ইগু কার দান? তা অইলে ই বেটার লগে বাদ ব্যবহার করার কুন্তা আছে নি? দান কার? যত বড় মানষর দান অইবো, ই দানর কদরও তো তত বেশি অইবো। তে তো আর জামাই বউর মাঝে কিলাকিলি করার কুনু প্রয়োজন পড়ে না। এতে বুঝা গেল আমার মাঝেও আল্লাহ নাই, আমার বউর ভিতরেও। হযরত মরিয়মে দোয়াই দিলা, কইলা, "বা, আমি পারছি না।" বুলে, "না, ইতা আমার কুন্তা নাই, সিদ্ধান্ত কার?" বুলে, "আল্লার সিদ্ধান্ত অয় যদি, তে আর আমারও মাতবার কুন্তা নাই। তুফান যতটা আইবো, হকলটি তাইন তান, মাতো, মাতো, শেষ করিলিতাম আমি, তাইন তান সমালবা, অলা নায়নি কথা? শেষ পর্যন্ত তো মরিয়মে ই গাঁও ছাড়িয়া, ই এলাকা ছাড়িয়া মানষর মাতর তজল্লায় এক খাজুর গাছর বাগানর তলে লুকাইছইন গিয়া। আর হনো যাওয়ার বাদে হুরুতা অইবার বেদনায় ধরছে। অউ সময় কইলা, يا ليتني مت قبل هذا وكنت نسيا منسيا। হায় রে আফসোস, অলাউ কত গাইল মানষে গাইল্লে, আমি মসজিদো থাকি থাকি বেজুইতা কাম করিলাইছি, তারা কইরা। আসলে কাম কে করাইছে? বেজুইতা না জুইতা? কিন্তু মানষে না বুঝিয়া কইরা ইটা কিতা? আরে বাইচ্চা ইগু অওয়ার বাদে তো আর উপায় থাকতো না। ও আল্লাহ, অগুতা অইবার আগে যুদি আমি মরি যিতাম গিতে, আমি আর কেউরর কথা হুনলাম না অনে, কয়দিন বাদে মানষে আমার কথা ফাউরি গেলে। আল্লায় কিতা হকলতাত দৌড় দেইননি হকলর কথা? মাতো না কেনে? তাইন তো বুঝবায় মরিয়মর কষ্ট। কইলা, দুখ সাফল করমু গো বেটি। সুবহানাল্লাহ কউক্কা। আমার সিদ্ধান্ত যে মানে, আমি আল্লায় তারে কুনু গেটো আটকাই না। হুরুতা অইতা, দন্দি নাই, বন্দি নাই, কুন্তা নাই, ডাক্তর নাই, সেলাইন নাই, গুঁড়ো ফড়া নাই, তেল ফড়া নাই, পানি ফড়া নাই। আল্লায় কান্দাত পাইছইন খাজুরর গাছর ডাল এগু মরা লাখান, অগু ধরিয়া আস্তে করি খালি কুতানি মারছইন আর ঈসা আলাইহিস সালামর জন্ম অইগেছে। আর জন্ম অওয়ার বাদে তো পেট খালি অইছে না নি, অখন তো ভুক লাগছে, খাইতা কিতা? যাইবানি কেউ টিফিন লইয়া? মাতো না বা। মুরুগ রান্দিয়া টিফিন লইয়া যাইবানি? যাওরা নাই, অলা দেখতা পাররা না মানষে। আল্লায় কইলা, মরিয়ম, টিফিন আমি ফাটাইয়ার। বলে, কিলা ফাটাইবায়? هزي إليك بجذع النخلة تساقط عليك رطبا جنيا. মরিয়ম গো, অউ যে মরার ডালত ধরিয়া যা কুতানি দিছলায়, অউ ডালত ধরিয়া থুড়া এক টুকটা লাড়া দেও, দেখবায়নে মুইট ভরা ভরা রসালা তাজা খাজুর আমি ঝরাইয়া ফালাই। মরিয়মর দিলো আইছে আর খালি অলা ছইয়া দিছইন আর আল্লার রহমতে বইয়া নিছেগি। খাজুরর ডেরি পড়ছে আর মুইট ভরিয়া চুপ ফালাইছে। এরলাগি হেকিম অকলে কইরা বেটিন্তে বাইচ্চা প্রসব করার বাদে কিতা খাওয়াইতায়? বড় করি কও না বা। তা অইলে স্বাস্থ্য বাস্থ্য ভালা থাকবো, তুমি আরক বিয়া করবা লাগি আর আন্দারি টাটা লাগতো নায়। এবলা বছর ফুরতে এগু অর খাওয়াইরা কচু, ডাইল, মুখা, মুলা। বেটি এগু খাখড়া। তাইন ঠান্ডা। দেখালে এগু কইনা দেখে। যারে পাইন এগু কইনা দেখে। বেটি ইতে হুনিয়া কয়, "ও আল্লাহ, আটগু জন্মাইয়াও আবো হে কইনা তুকার নি।" আসলে অগু হেফাজত করো, দুধর গাইরে যুদি খইল খাবাও, গুড়া খাবাও, ঘাস খাবাও, বালতি ভরিয়া দুধ দিবো জানিবা। হেকিম অকলে কইরা বেটিন্তে বাইচ্চা প্রসব করার বাদে অতারে খাজুর বেশ করি খাওয়াইতা, নরম খাজুর। কারণ হজরত মরিয়মরে খাইবা লাগি আল্লায় চাইলে ই সময় আখনি ফুলাও দিতা পারতা না নি? কিতা দিছইন? বড় করি কউক্কা। খাইয়া টেপটেপা, অখন তো লাগছে পানির পিয়াস। কিতা করতা? ইবায় বাইচ্চা প্রসব করছইন, তাইনও গোসল করতা, বাইচ্চাও ধোয়াইতা। ব্যবস্থা যাইতো না নি? সমাধান কে দিতা? জোরে বলো। কারণ তাইন চিনইন কারে? বড় করি কউক্কা, চিনইন কারে? আল্লারে। আল্লায় কইলা, "لا تحزني قد جعل ربك تحتك سريا." ও জিবরিল, আমার মরিয়মর কান্দা বায় বায় লুকাইয়া বড় করি আওয়াজ দিয়া কইও, মরিয়ম যে উঁচা জাগাত আছইন, তান খরেদি অনো কতখান জাগা নিচা আছে। আমি আল্লায় আমার রহমতে এক মরিয়মর খাতিরে পানির নালা জারি করি দিলাইছি। داد حق را قابلیت شرط نیست، بلکہ شرط قابلیت داد او۔ মরিয়মে চাইয়া দেখইন, শাঁ শাঁ করিয়া পানি যার। টেপটেপা অইয়া খাইলা আর জান ভরিয়া গোসল করলা, বাইচ্চারেও নাওয়াইলা। ইতা কে করছইন? শেষ পর্যন্ত অউ বাইচ্চা কিতা অইছইন? বড় করি কও না, বড় করি কও না। মরি গেছইন না আছইন? বড় করি কউক্কা, আছইন। আরো জোরে কউক্কা, আছইন। কোরআন শরীফো আল্লায় ফরমাইছইন, ঈসা আলাইহিস সালামরে আল্লায় আসমানো উঠাইলিছইন। রাসূলুল্লায় ফরমাইছইন, আমি মেরাজো যাইতে আসমানো দেখা করিয়া গেছি। সত্য না মিথ্যা? জোরে বলো। সত্য। আবার আইবা, নবী অইয়া আইতা নায়। এখন আইবা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত অইয়া। এই সব সমস্যার সমাধান কে করছইন? আগেদি আরো রইছে কিছু, আমার সময় নাই। আমরা যদি ওলা, بل هو قرآن مجيد في لوح محفوظ। আল্লাহর কোরআন শরীফ মতো চলতাম পারি, আমরারেও আল্লায় ওলা সম্মান দিবা। আল্লাহ তাবারাকা ওয়া তাআলায় আসমানি জমিনি আযাব গজব থাকি আমরারে হেফাজত করবা। ই কথার উপরে ইমান আছে না নাই? হাত তুলিয়া কইতা পারবানি? নারায়ে তাকবীর, নারায়ে তাকবীর। জানি না আপনারা কিতা করছইন, বর্তমান যুগ।